ห็นแก่ตัว คนที่มีความคิดที่คับแคบ ห่วง เฮ็ดอิหยังก็แล้วแต่สิห่วงแต่ผลประโยชน์ของเจ้าของ ผลประโยชน์แค่ครอบครัวเจ้าของเอง ลูกหลานเจ้าของเอง พวกนี้เกิดมากะหากินไปเรื่อย เจ็บไข้ได้ป่วยหรือนั่นกะ ตายก็ตายไปซื่อๆ คือบ่ต่างจากเป็ดจากไก่ คนที่ทำอะไรห่วงแต่ผลประโยชน์ของตน พวกนี้บ่สามารถที่เข้าถึงคำว่ามรรคผลนิพพานได้เด้ ว่าเขาเฮ็ดอิหยังก็ตาม เขาสิคอยห่วงแต่ผลประโยชน์ของเขา แม้กระทั่งชื่อเสียง บ่ได้แค่ว่าลาภยศอย่างเดียว ห่วงแม้กระทั่งชื่อเสียง ย้านเขาว่าเจ้าของบ่ดี ย้านเขาบ่นิยมชมชอบตัวเอง สิไปว่าหยังกับการสละตัวเอง ทำประโยชน์เพื่อผู้อื่น คนพวกนี้ความคิดแคบๆ คนพวกนี้บ่สามารถที่สิพัฒนาประเทศชาติได้ บ่สามารถสิพัฒนาถึงขั้นเสียสละกับคำว่าศาสนาได้ ในพุทธศาสนา พวกนี้ห่วง เฮ็ดหยังก็ตาม หวงแหนผลประโยชน์ รายได้ บางคนก็มาเฮ็ดเพื่อเงิน บางคนก็มาเฮ็ดเพื่อเงินพร้อม เพื่อชื่อเสียงพร้อม สิเฮ็ดหยังก็สกัดกั้น ย้านแต่เข้าของบ่ได้ เฮ็ดจั่งใดจั่งสิไปพัฒนาประเทศชาติได้ เฮ็ดจั่งใดจั่งสิไปสร้างพุทธศาสนาขึ้นมาได้ ไกลกันเด้ คนที่เฮ็ดอิหยังก็ซ่างนะ พวกเฮาสังเกตตัวเอง ก็เลยว่ามันก็เกิดมาหากินซ่ำตาย บ่ต่างกันจากเป็ดจากไก่ดอก ใหญ่ขึ้นมาเอากัน เอาผัวเอาเมีย เลี้ยงลูก ลูกใหญ่ขึ้นหาผัวหาเมียให้ลูก แบ่งไร่แบ่งนาให้กัน ออกไปหากินคือเป็ดคือไก่ กลับเข้ามานอนในบ้าน ลูกใหญ่ขึ้นก็กระจายกันออกไปเอาครอบครัว มีครอบครัวใหม่ เลี้ยงกันไป ผู้ป่วยป่วยไป ผู้ตายตายไป ป่วยก็บ่ได้รู้จักที่พึ่งทางใจ ตายก็บ่รู้จักที่พึ่งทางใจ ได้แต่โศกเศร้า รำพึงรำพันอาลัยซึ่งกันและกัน แต่ก็บ่นานก็ลืมกันไป เพราะว่ายุ่งยากแต่นำผลประโยชน์ของตน จักว่าล่ะ นั่นแหละ มันก็รวมถึง ถ้ายิ่งเป็นผู้มีอำนาจบัด อำนาจยศถาบรรดาศักดิ์ในการบริหารประเทศชาติ คนที่เป็นประชาชนทั้งหลายเลยยากจน ยากจนข้นแค้นสารพัด แต่เขาบ่ได้สนใจดอก ว่าผู้ใดสิตกทุกข์ได้ยาก ผู้ใดสิลำบาก ขอให้กูได้พอ พวกข้าราชการทั้งหลายส่วนมากก็คือเห็นประชาชนเป็นเหยื่อ เขาบ่ได้เข้าใจเด้ว่า เขาเป็นผู้รับใช้ประชาชน เป็นคนที่ต้องคอยประสานสมานมิตร หรือคอยทำความเข้าใจในระหว่างข้อพิพาทระหว่างซึ่งกันและกัน ในที่ดินทำกินมั่ง พวกทหารก็ส่วนหนึ่ง คอยรักษาปกป้องประเทศชาติเขตชายแดน บ่ให้ผู้ใดมารุกล้ำอธิปไตย พวกตำรวจจั่งซี้ ก็คอยลุกพิทักษ์สันติราษฎร์ วงใน พวกตำรวจเป็นวงใน พวกทหารเป็นวงนอก ใหญ่ แล้วก็ต่อยับเข้ามา พวกที่ดินต่างๆ สปก ต่างๆ หมู่นี้ พวกครู พวกปลัดอำเภอ นายอำเภอ ผู้ว่า จั่งซั้นจั่งซี้ ในความรู้สึกของคนพวกนี้เหล่านี้ตอนนี้ก็คือ เห็นประชาชนเป็นเหยื่อนะ มีแต่ความเห็นแก่ตัว เห็นบ่ ไผสิทุกข์ยากลำบากแนวก็ซ่าง ว่าแต่กูได้ พวกป่าไม้ ว่ารักษาป่าไม้จั่งซี้ แต่ชาวไร่ชาวนา คนทุกข์คนยากไปตัด ก็รู้สึกว่าสิยืดเอิกขึ้น แล้วก็ข่มขู่เขา หาผลประโยชน์ได้บัดนี้ แม่นบ่ล่ะ ที่ดินก็คือกัน สปก คือกัน เหมือนกันแม่งเบิดนั่นแหละ พวกนี้บ่ได้ต่างจากหมาเด้ พวกนี้เนาะ หากินเห่าว้อๆ แว่แว่ ข่มขู่เขาเด้ ครูก็หาผลประโยชน์เพราะครูคือกันเด้ บางคนข่มขืนลูกศิษย์อีก ข่มขู่แล้วก็ทำชำเราหลาย เพื่อให้แลกเกรด แลก เด็กน้อยบ่ฮู้จักหยังก็เก็บกด กดดัน ปกปิดไว้จั่งซี้นะ มีไปเบิดแหละทุกแบบ ซุมื้อนี้ เพราะว่าหยัง โลกมันขาดคุณธรรมแล้ว มันบ่มีศีลธรรมคุณธรรมแล้ว คุณธรรมคือความดีที่สร้างประโยชน์ต่อผู้อื่น ตามความจริงเรียกว่าคุณธรรม ศีลธรรมมันขาดศีลธรรม แปลว่าเบียดเบียนทำร้ายผู้อื่นให้เสียชีวิตและทรัพย์สิน เรียกว่าขาดศีลธรรม นี่แหละ ห็นบ่ จั่งซั้นล่ะ คนที่จั่งใดมันสิไปบริหารประเทศได้ เฮ็ดจั่งใดผู้อื่นสิอยู่ดีมีสุขได้ เฮ็ดจั่งใด ถึงขั้นว่าสิสละตัวเองเพื่อพุทธศาสนา หรือเพื่อมรรคผลนิพพานได้ มันเฮ็ดบ่ได้ เฉพาะอยู่ในครอบครัวของเจ้าของก็แย่งชิงทรัพย์สมบัติของพ่อแม่พอแฮงเนาะ จั่งซั้นแล้ว นั่นแหละ แต่ว่าจะเกิดมาหากินคือเป็ดคือไก่นะ สร้างประโยชน์แหน่ ถ้าสิเอาผัวเอาเมีย ก็เอาที่มันมีศรัทธาในพุทธศาสนา เอาที่มันมีศรัทธาในการสร้างประโยชน์ให้แก่ผู้อื่นแหน่ นี่แหละจั่งว่าผมพยายามที่สื่อสารให้ทุกคนเกิดความเข้าใจว่า ถ้าเฮาลดตัวเองลงมารับใช้ผู้อื่นไม่ได้ อย่าหวังว่าจะถึงพระนิพพาน ของพวกนี้เป็นของเสียสละเด้ สละความเห็นแก่ตัวนั่นแหละ สละอารมณ์ความรู้สึกต่างๆ ในความยึดมั่นถือมั่นว่ากูดี ว่ากูเป็นคนดี หลายอย่างนั่นแหละ แต่ละมื้อแต่ละเว็นเฮาก็สังเกตคนคือกันน่ะ บ่ต่างจากไก่ดอก พวกไก่ พวกเป็ด พวกนก พวกหนู เนาะ ไก่นั่นว่าตั้งแต่แจ้งขึ้นก็ขันเอากันแล้ว บอกแล้วแจ้งแล้ว แจ้งแล้ว บินลงจากฮังจากกับลูกกับเต้ามัน หากินเคลียร์กินไป ไปพ้อกันอีก ครอบครัวนี้เจอครอบครัวนี้ ตีกันแย่งกันทำมาหากินกัน คนก็คือกันเด้ ลุกขึ้นฟ้าวปลุกไฟนึ่งข้าวนั่นนี่ออกไปเฮ็ดไร่เฮ็ดนา บัดนี้ไปขัดผลประโยชน์กันนำไร่นำนา เถียงกันตีกันอีกเนาะ ครอบครัวนี้ตีกับครอบครัวนี้ นาติดกันเนาะ นะ จั่งซั้นแหล้ว เกิดมาแค่นี้บ่ ถ้าสิเซิงกันเอากันก็พากันเฮ็ดบุญเฮ็ดศีลเฮ็ดธรรมแหน่ อย่ามาเซิงกันอยู่ซื่อๆหลาย เซิงคือเป็ดคือไก่หลายเนาะ เซิงคือตาสิน ใครแหน่อยู่เด้ มาสร้างบุญสร้างธรรมอยู่เนาะตาสิน แต่จั่งซั้นแหละมันสิมีหยัง เอ้า ใหญ่ขึ้นมาสืบพันธุ์แล้วก็ซ้ำตายหนึ่งเบิดเด้อ แม่นบ่ล่ะบัดนี้ จั่งซั้นแล้ว มันสิต่างจากสัตว์เดรัจฉานมาทางใด คนมันก็มาจากสัตว์เดรัจฉานนั่นแหละ สัตว์เดรัจฉานต่างๆก็เกิดจากคนที่บ่มีคุณธรรมศีลธรรมนั่นแหละ นั่นแหละ พระพุทธเจ้าเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นเสียสละให้เบิ่ง กว่าสินำทีม นำคณะ นำหมู่พวก นำที่เคยทำบุญทำกรรมมานำกันต่างๆ กว่าสิถึงพระนิพพานได้ เพิ่นสั่งสอนให้คนเสียสละเด้ แม่นบ่ล่ะ ตัวพระองค์เองก็เสียสละให้เบิ่งทุกภพทุกชาติ ถึงขั้นว่าเอาชีวิตตัวเองแลก เพื่อให้ทุกคนได้เห็นความจริง ได้เห็นธรรม ได้เข้าถึงคำว่าเสียสละ จั่งซั้นแล้ว คือจั่งเฮาเห็นพระเวสสันดรเนี่ย กล้าทานบ้านทานเมือง ทานลูกทานเมียได้ นี่มันสั้นโพด ก่อนหน้านั้นก็มี บ่แม่นแค่นี้เด้ บ่ว่าสิเป็นการปกปักรักษาประเทศชาติในสมัยแต่พระมโหสถนี่ก็เหมือนกัน แต่บริวารของเพิ่นที่ได้รับซึมซาบอุปนิสัยหรือความเสียสละ มันมีเหตุการณ์ที่ต้องเสียสละ ยอมตัวเองไปเป็นไส้ศึก เพื่อสินำความลับต่างๆของข้าศึกมาบอกเมืองเจ้าของเอง สมัยนั้นก็พระโมคคัลลายอมถูกตี ทุบตี ทุบมือ ทุบหัวแตก ตีให้ซ้ำดำเขียวจริงๆนี่เด้ เบิ่งดูเขาเจ้าเสียสละ พระมโหสถก็บอกท่านอำมาตย์ ท่านสิยอมเสียสละเพื่อชาติบ้านเมืองบ่ ในชาติบ้านเมืองตัวนี้เป็นของใหญ่ ถ้าเฮาบ่มีชาติ บ่มีบ้านเมือง เฮาบ่อาจสามารถสิอยู่ได้ กองกำลังของเขา ของเขาเป็นเรือนแสน ของเฮาแค่หมื่นหนึ่ง เฮาบ่สู้เขาได้ แต่ว่าถ้าเฮาเจาะเข้าไปในความลับของเขาอยู่หม่องใดได้ เฮาก็สิมีชัยไปเกินครึ่งแล้ว ผมสิยอมเสียสละ กะซั่นลูกเมียของเจ้าเอง ยินดีพร้อมใจบ่ ฟัง ลูกเมียยินดีพร้อมใจสิให้พ่อเสียสละบ่ เพราะว่าพ่อนี่เป็นเสนาใหญ่อยู่เด้ หมายถึงพระโมคคัลลาในสมัยนั้น ทั้งลูกทั้งเมียก็ว่า ถ้าเฮาบ่มีแผ่นดินอยู่ แม่นลูกเมียก็บ่มีความหมาย ลูกเมียก็เลยว่ายินดีพอใจ ภูมิใจที่พ่อสิเสียสละได้ พ่อก็บอกลูกเมียคือกันนะ พ่อนี่สิ ถ้าเกิดว่าเฮาบ่อาจสามารถรักษาบ้านเมืองได้ พวกเจ้าก็ตายคือเก่านั่นแหละ ก็เลยว่า พ่อสิทำประโยชน์เพื่อประเทศชาติบ้านเมือง ยอมบัดนี้ ตีนำตนนำโตเขียวซ้ำดำเขียว หัวแตกก็แตกจริงๆนี่เด้ แล้วก็วางแผนไว้ แล้วก็สิหย่อนใส่ตะกร้ากระเช้า สมัยตะกี้ หรือกระเช้าไม้ หย่อนลง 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 นั่นน่ะ ไล่หนี หลังจากทุบตีจักตาตูบปากบดปากเบี้ยวไปเบิดแล้วล่ะ นำลำตัวนำ แล้วก็ถืกแส้เฆี่ยน ถืกมีดปาดนำเด้ สมบทบาทคือหยังเด้ นั่นแหละ คุยกันเรียบร้อยแล้ว เพื่อจะไปสืบข่าวภายใน เนี่ย เห็นบ่ พระโมคคัลลามันก็เคยมีอยู่เด้ในสมัยพระอุโบสถ ได้บ่ล่ะ ลูกเมียก็ยินดีพอใจที่ให้พ่อเสียสละ พ่อก็ยินดีพอใจ ปรับความเข้าใจกันได้ พวกเฮาก็เกิดมาเพียงแค่ว่าตายซื่อๆ เป็นหยังเฮาก็บ่ยินดีเสียสละ บุคคลนั้นเป็นที่รัก แม้ว่าบุคคลนั้นเป็นที่รัก ถ้าเกิดว่าบ่มีแผ่นดินอยู่แล้ว เฮาสิไปอยู่ไส เขาก็ฆ่าตายทั้งสองตั๊ว ผัวก็เขาก็ฆ่า เมียก็ฆ่า ลูกเขาก็ฆ่า ก็คุยกันตกลงกันเรียบร้อย พระมโหสถก็บอก ส่วนเรื่องถ้าเกิดว่าเจ้าตาย ระหว่างครอบครัวลูกเมียของเจ้าเอง เฮาสิเป็นผู้รับรอง นั่น จั่งซั้นแหละ นั่นแหละ จั่งว่าบัดนี้ ถืกทุบถืกตีนั่นก็หย่อนใส่กระเช้าหนี หนีออกไป แล่นเข้าไปหาศัตรู เขาก็จับได้ มันก็สมจริงเด้อเนี่ย ตากะตูบ ปากกะเปิดกระเจิง แข้วบ่หักดอก บ่ได้ตีแข้วหัก เพราะว่ากินข้าวอยู่ ตีเจ็บบาดเจ็บ เลือดอาบไปเด้ แล้วก็ไปเว้า โอ้ มโหสถนี่คือไปรายงาน อันทหารเขาทางพุ้นแหละ หัวหน้านักเขาทางนั้นน่ะ มโหสถเป็นคนบ้าอำนาจ ผมทำสุดใจสุดชีวิตแล้ว ยึดเอาลูกเอาเมียผมไป ผมทนบ่ได้ กลับไปทวงคืนลูกเมีย ทุบตีผมอีก ผมดิ้นหนีมาได้นี่เกือบตาย ว่าซั่น ผมจะแก้แค้นนะ ไปบอกกับทางนั้นเด้ บอกกับศัตรู จะแก้แค้น เฮ็ดหยังสิได้แก้แค้น เบิ่งแล้วมันสมคือ มันคือเด้ เลือดอาบหัวอยู่ ตนโตก็มีฮอยดาบฮอยมีดฟันพร้อมเด้ บ่ธรรมดา ฟันจริงๆ เด้ ตัวนี้ บาดถลอกปอกเปิกไปเบิดนั่นน่ะ เขาก็ไว้ใจตั๊ว พอเจ้าหนีออกมาจากเมือง อีกอย่างหนึ่งเจ้าก็เป็นทหารเสนาบดีซ้ำ คือสิรู้ทุกซอกทุกมุมของเมืองนั้นอยู่แล้วนะ เขาก็ไว้ใจ จั่งซั้นแหละ หลังจากนั้นก็คอยส่งข่าว เวลาให้ออกรบจั่งซี้ เขียนข้อความใส่จดหมายไว้ ยิงใส่ธนูเข้าไปเด้ แต่ว่าท่านก็จับมาอ่าน ว่าตอนนี้กองกำลังเขาอยู่หั่นอยู่นี่ จับจุดนั่นจุดนี้ไปเรื่อยเด้ เวลาออกรบก็รบจริงๆ ยิงอีหลี แต่ว่ามันมีอยู่ดอกสัญลักษณ์ในการว่าลูกธนูลูกนี้นั่นน่ะ จะทำลายมัน มันก็มีตัวจุ่มสีกัน บ้านเฮาว่า มีสัญลักษณ์การผูกด้ายไว้อยู่ ตะกี้จุ่มสีบ่ทันมีดอก คือสิผูกด้าย ผูกด้ายเป็นสัญลักษณ์ว่านี่คือจดหมายส่งข่าว ยิงเข้าไป ก็ฮู้ความลับของเขาเบิดซุอันซุแนวล่ะ นั่นแหละ เขาเจ้าเสียสละเห็นบ่ในครอบครัวนั่น นั่นน่ะ ยอมรับใช้ผู้อื่นได้ ลดมานะทิฏฐิ ลดความเห็นแก่ตัวของตัวเอง เป็นหนทางพระนิพพาน จั่งซั้นแหละ แล้วพวกเฮาเด้ เฮ็ดอิหยังเข้าคอยแต่ย้านบ่ได้ผลประโยชน์ของเจ้าของเนาะ จั่งซั้นแหละ ไกลแท้ๆ เด้อ ให้เขา ผู้ใดบ่เฮ็ดเฮาเฮ็ดโลด เพราะว่ามันน้อยเหลือเกิน คนที่ไปสวรรค์นิพพานเท่ากันกับเขาโค คนที่ไปอบายเท่ากับขนโค จั่งซั้นแหละ เฮ็ดจั่งใดก็ซ่าง เฮาสิฮักกันบ่ฮักกันเพียงใดก็ตาม ตายคือเก่า แต่ว่าตายนี่มีความดีใดเป็นเครื่องติดตัวบ่ มีอุดมคติอันใด หนทางอันสมบูรณ์ หนทางอันบริบูรณ์ คำว่าอุดมคติแปลว่าทางไป ทางไปที่อุดมสมบูรณ์ จักบ่ล่ะ ทางไปเพื่อความพ้นทุกข์นั่นแหละ นะ บัดนี้พวกอันเฮามาเฮ็ดอยู่นี่ นี่น้อยก็อิจฉาริษยากัน งึดหลายเนาะ เรื่องขอรอแค่แหละเนาะ ซ้อมมือซ้อมตีนกัน ผู้นั้นเฮ็ดบ่ดี เพิ่นจั่งซั้นจั่งซี้ โอ้ย มันบ่แม่นมาเสียสละอันนั้นน่ะ มันมาให้คนย่อเนาะ นั่นแหละ การสร้างพุทธศาสนามันบ่แม่นง่ายๆ เด้ ก็คือว่าก็ต้องมีจ่าฝูง สัตว์ต่างๆ มีจ่าฝูง คนก็มีผู้นำ ผู้นำทางร้ายกับผู้นำทางดี เป็นจั่งซั้นแหละ คือพระพุทธเจ้าเฮานั่นแหละ แต่เพิ่นสิตรัสรู้เป็นพระอรหันต์ในสมัย โอ้ย ไล่ขึ้นหลังแต่ 40 อสงไขยพุ้นก็ได้ ตรัสรู้ได้กับพระพุทธเจ้าปุราณทีปังกรพุ้น ปุราณทีปังกรพุ้น เอาสมัยพุ้นเลย แต่สมัยเป็นผู้หญิง นางวิสุทธิดาหยังพุ้น พระพุทธเจ้าองค์นั้นเป็นอ้ายเพิ่นซ้ำตั๊ว จั่งว่าล่ะ เนี่ย ต้นแรกแห่งปรารถนาของเพิ่นเอง พระพุทธเจ้าองค์นั้นเป็นอ้ายเด้ พระปุราณทีปังกรนั่นน่ะ เพิ่นเลยเป็นผู้หญิง นางสุทธิดาหยังนั่นแหละ เพิ่นเห็นพระพุทธเจ้าองค์ยิ่งใหญ่อลังการเลยซ้ำ โอ้ เฮ็ดจั่งใดน้อ คือแต่คนเคารพนับถือได้ อันนั้นก็เลยมีความปรารถนาอยากเป็น นิมนต์พระพุทธเจ้าอันเป็นพี่ชายเพิ่นเองแหละ มาทำบุญอยู่ตั้ง 7 มื้อ จั่งมาบอกว่า เพิ่นก็บอกว่า ดูก่อนน้องหญิงสุทธิดา วิสุทธิดา หากเธอปรารถนาจะถึงซึ่งพระนิพพาน จงน้อมสวดลงเพื่อฟังเราตถาคต จะแสดงซึ่งอริยสัจสี่และปฏิจจสมุปบาท เธอก็สามารถอาจที่จะเข้าถึงนิพพานแม้ในปัจจุบันชาตินี้ เพิ่นบอกว่า น้องไม่ได้ปรารถนาเช่นนั้นเลยเจ้าข้า น้องปรารถนาจะเป็นพระศาสดาเหมือนดังพระพี่ชายนะ เหมือนท่านพี่ เหมือนท่านพี่ ว่าจั่งซี้เลยล่ะ ควรต้องทำอย่างไรจึงจะได้เป็นพระพุทธเจ้าเหมือนดุจดังท่านพี่ เพิ่นก็บอกข้อวัตรให้คือกันเด้ล่ะ เริ่มต้นแรกเธอจะต้องเป็นผู้ชายซะก่อน ความปรารถนานั้นจึงจะเริ่มต้นแห่งความสำเร็จ บ่แม่นสำเร็จเลยเด้ สิบอกให้ จึงจะเริ่มต้นเป็นก้าวแรกหรือก้าวย่างแห่งความสำเร็จ ต้องเป็นผู้ชายซะก่อน เป็นผู้หญิงบ่ได้ มันเพศบ่สมบูรณ์ ไปธุดงค์แม้เขาจับข่มขืนโลดแหล้วเนาะ ผู้งามๆเขามัก แม่นบ่ล่ะ นั่นแหละ ก็เว้าข้อวัตรปฏิบัติ ให้ถือศีล 8 มั่ง ถือศีล 10 มั่ง จนบ่ให้แต่งงานพร้อม ก็เพียรพระจั่งซั้นมาตลอด ภาวนาทรงฌานจั่งซั้นมาตลอดเด้ล่ะบาดนี้ เพื่อบ่ให้ใจมันฟุ้งซ่าน เลยต้องทรงฌานไว้ตลอด และปรารถนาต้นแรก พระปุราณทีปังกรของพระพุทธเจ้า โคดมเฮานี่ ซั่นแหละ ถ้าเพิ่นสิน้อมเข้าไปเพื่อสิฟัง เพื่อสิเป็นบรรลุอรหันต์ เพิ่นก็บรรลุได้ แต่เพิ่นบ่เอา เพิ่นยอมเสียสละตัวเอง ฟังดีๆว่าเพิ่นเสียสละตัวเอง ขนาดเป็นผู้หญิงนี่ สละตัวเอง เพื่อสิอยากเป็นพระพุทธเจ้า บ่ทันได้ใกล้เด้ คันว่าสิได้พุทธทำนาย บ่ทันได้ใกล้จักเม็ดเด้นั่นน่ะ ใน 40 อสงไขยนี่ ไล่มาเบิ่งดูนั่น จนถึง 36 อสงไขย ได้รับพุทธทำนายอีก 4 อสงไขย ก็จั่งมาบวกกันเป็น 40 แถมซ้ำมีกำไรเศษอีก 100,000 กัป กำไรน่ะมันบ่แม่นกำไรดีเด้ กำไรทุกข์ เรียกว่าล่ะ กำไรทุกข์ นั่นแหละ นี่ต้นแรกของเพิ่น เสียสละบ่พวกเจ้าว่า คนจิตใจใหญ่กว้างขวางขนาดนั้นเนาะ พุ้นเริ่มต้นมาแต่เป็นนางวิสุทธิดา อย่างพุ้นน่ะ สุทธิดานี่แหละ ประมาณนั้น แบบนั้นเสียสละบ่ล่ะบาด คนต้องใจใหญ่ใจกว้าง ต้องมองเห็นความทุกข์ความยากความลำบากของคนคือกัน ของสัตว์พร้อม บัดเนี่ย ต้องมองเห็นถึงขนาดนั้น เสียสละตัวเอง หลังจากนั้นมันก็เกิดเป็นผู้ชาย นั่นแหละ หลังจากเป็นผู้ชายมาแล้วก็บ่เคยกลับกลายเป็นผู้หญิงอีก ตลอด 40 อสงไขยแสนกัป จนเท่าถึงเป็นพระพุทธเจ้าเฮา เป็นเจ้าชายสิทธัตถะพระโคดมเฮาเดี๋ยวนี้ ร่างบ่เคยกลับกลาย เพราะว่าใจของเจ้าหนักแน่นและมั่นคง จิตเดียว ตั้งมั่นในจิตเดียวเลย เสียสละอย่างตลอด ตลอด ตลอดมาเลย จั่งซั้นล่ะ แล้วคนพวกเฮาเด้ เฮ็ดอิหยังก็หวังแต่ย้านบ่ได้เนาะ ย้านบ่ได้ประโยชน์ของตัวของเองนะ จั่งใดมันสิไปเสียสละ ยุ่งยากขมุกขมุ่มอยู่กับครอบครัวหนึ่งเนาะ แม่นบ่ เฮ็ดหยังก็ย้านแต่ลูกกูบ่ได้กิน หลานกูบ่ได้กิน ลักเอามั่ง จ่มด่า ใช้กลเล่ห์เพทุบาย เพื่อสิได้สิ่งนั้นสิ่งนี้ไป มาเฮ็ดนำวัดก็เฮ็ดเอา เฮ็ดเอาไปอยู่กินนั่นแหละ จักบ่ล่ะ บ่ต้องเว้าเรื่องโลก บ่ได้เศษเสี้ยวเลยอันเนี่ย สำหรับคนเสียสละเพื่อศาสนา นำพาทุกคนทั้งหลาย มันบ่ธรรมดา มันเสียสละความสุข หรือว่าลาภสักการะ หรือยศถาบรรดาศักดิ์ หรืออำนาจบางอย่างที่สิได้มา มีอิทธิพลสิได้มา มันบ่ธรรมดาเด้ ที่เฮ็ดออกมาได้นะ จักแม่นหยัง ยุ่งยากแต่นำหาอยู่หากินนั่นแหละ ตั้งแต่เด็กน้อยผิดกันก็ยังตีกันเองอยู่ ผู้ใหญ่ก็เลยเนาะ แม่นบ่ จั่งใดสิไปเสียสละ จั่งใดสิเข้าใจคำว่า กูเหลือโตนเขาเด้ สรรพสัตว์เหล่านี้ เขาบ่จักหยัง เฮ็ดจั่งใดน้อ กูสิดึงเขา นำพาเขาเข้าสู่อริยสัจสี่ได้ เฮ็ดจั่งใดน้อ กูสิให้เขาเห็นอนิจจังทุกขังอนัตตาแก่สัตว์โลกได้ เนี่ย เฮ็ดจั่งใดน้อ บ่มี หลานมึงตีหลานกู ว่าเอาละบาดนี่ หลานมึงแย่งอันนั้น เอา สาเอ้ย สาส่ำนั้นเนาะ นั่นแหละ กับเฮานั่ง เฮาเบิ่งดีๆ เด้อ อยู่ในภาคอีสานเฮานี่เด้อ เฮาเบิ่งในโทรศัพท์ เบิ่งในโทรทัศน์ข่าวเนาะ เฮานั่งเบิ่งอยู่ในหน้าจอ อิสราเอล สหรัฐ คูเวต ดูไบ รบกันเนาะ คิดพ้ออยู่ว่าเจ้าของเกิดมาในถิ่นใด คิดพ้ออยู่ว่าเจ้าของเคยมีบุญเก่ามาแต่ขนาดใด แม่นบ่ล่ะ เฮาเบิ่งเขาเด้ แต่ว่าเฮาเคยสลดใจไห้นำเขาบ่ นั่นนี่เป็นเด้ ระเบิดซึบตึมลง จักเด็กๆ น้อยๆ ผู้ใหญ่ผู้เฒ่าผู้แก่ตาย หัวใจไห้ อย่าบอกหัวใจร้องไห้ ความรู้สึกนี่ไห้สะอึกสะอื้นขึ้นมาเลย สงสารเขา แล้วก็แถมซ้ำมันเสือกไปรู้บุพกรรมเขาอีก ว่าเขาเคยทำร้ายไล่สงฆ์องค์เจ้า ไล่ทำลายพระปัจเจกมั่งนั่นนี่มั่ง เคยรังแกเอาเปรียบและข่มเหงมั่ง เคยแนะนำยุยงผู้คนให้มีความเห็นผิดมั่ง มันไปเห็นจั่งซั้นมันไห้เด้ มันบ่ได้สะใจ มันบ่ได้ว่าสิสาปแช่งเขาเด้ มันเกิดความสงสาร เกิดความอยากซ่อยเหลือเขาไปเลยเด้ ไห้ไปเลยเด้บัดนี้ ความรู้สึกไห้ จักว่า มันบ่ได้ไห้ แต่ความรู้สึกมันไห้ หัวใจร้องไห้ นั่นแหละ ต่อมาก็อดอยากได้บัดนี้ หา ถือขัน ถือถ้วย ขออาหารบัดนี้ เด็กน้อยๆ เนาะ แบกน้ำ เด็กน้อยๆ แบกกระสอบข้าว ถุงข้าวนั่นน่ะ แย่งอาหารกัน เฮาเห็นบ่ได้จั่งซี้ เห็นสงคราม คนฆ่ากันตายก็บ่ได้ มันหัวใจร้องไห้ อดอยากแห้งแล้ง หัวใจร้องไห้ เจ็บไข้ได้ป่วย หัวใจร้องไห้ เห็นคนเฒ่าคนแก่ถูกรังแก เห็นเด็กน้อยถูกรังแก มันบ่ได้ ผู้ใดมีความรู้สึกจั่งซี้ออกมาบ่ได้ แล้ว มันธรรมดาเด้ ขนาดบ่ได้ว่าแต่คนกับคนเด้ เห็นสิงโตไล่กินกวาง เห็นเสือกินกระต่าย ไล่กินกาย กินกวาง ในสารคดีมันยังเป็นนะ แล้วมันเห็นกรรมของเขาพร้อมเด้ มันเห็นการกระทำของเขา โอ้ มันเพราะความเห็นแก่ตัว เพราะความหลงผิดของเขาเอง เพราะความอยากมีอำนาจยศถาบรรดาศักดิ์ จึงทำร้ายกันได้ขนาดนี้ มันเคยคิดพ้อบ่ ไผก็ดี นั่นแหละ อันนี้อิหยัง มาแย่งชิงกัน แย่งไฮ่แย่งนากันอยู่พอส่ำนี้บ่ ถ้ามันมีศีลธรรมคุณธรรมแล้ว เสียสละตัวเองเฮ็ดเพื่อผู้อื่นได้อยู่บ่ ปลูกมะม่วงทำสัตว์ บักม่วงบักฮุ่งนี่ก็หวงเอาอยู่ว่าซั่นเนาะ ย้านแต่บ่ได้ขาย ปลูกอิหยังก็หวงซั่น ผู้ใดมาลุกล้ำก็บ่ได้ งัวควายเขาเข้าไปกัดแหน่ ปรับไหมกันเลย ซูนต้นยางกันก็บ่ได้ โอ้ย ลูกเขาอีห่ามึงเอ้ย มึงสิเฮ็ดไปแม่งหยังกะดอแท้ เนาะ ลูกเขาอีแตดหมา ส่ำนี้ก็บ่กล้าเสียสละให้กัน เที่ยวทางผ่านนากันก็บ่ได้นะ บ่ให้ผ่าน ปิดถนนหนทางกัน บ่ให้นั่น เฮ็ดจั่งใด มึงสิไปนิพพานได้จั่งใด มึงเฮ็ด มึงสิเห็นหนทางพ้นทุกข์ได้ ส่ำนี้มึงก็เสียสละบ่ได้แหมเนาะ แล้วเฮาเห็นจั่งซี้แล้ว เกิดความสลดสังเวชใจเด้ เฮ้ย สิเอาหยังไปบอกไปสอนเขา แต่แผนกนี้ แค่เที่ยวทางกันก็บ่ได้ ปิดทางกัน ปิดเถียงกันนั่นนี่ ไปซูนต้นยางกันหน่อยๆ ก็เฮ็ดมันคือชีวิตมันฝากไว้นำต้นยางหน่อยๆ ก็ต้นนั้นต้นนั้นบ่ ชีวิตเบิดชีวิตมันเบิดภพเบิดชาติ ในอนาคตของมันเอง มันฝากไว้นำบักฮุ่งกระดัน บักม่วงกระดัน บักฮุ่งป้อ หน่อไม้มันส่ำมื้อนี้บ่ มันหวงคักหลายเนาะ หาความเอื้อเฟื้อเ ผื่อแผ่ซึ่งกันและกันยาก นั่นแหละ สิไปว่าหยังก็ไปเห็นสงคราม พุ้นไปวิจัยวิจารณ์ โอ้ย น่าสัตว์แม่งตายไปแล้วนะ บักอันนั้น ยิงนิวเคลียร์ใส่แม่งโลดนะ พุ้นน่ะ บ่ได้เห็นความสลดสังเวช บ่เห็นความทุกข์ในวัฏสงสารของหมู่สัตว์เด้ ซั่นแหล้ว มันอธิบายยากเติบอยู่เด้ นั่นแหล้ว แต่คนป่วยเป็นโรค แค่คนบ่มีอยู่บ่มีกินในเมืองไทยเฮานี่ เฮาก็มีความรู้สึกสะอึกสะอื้นขึ้นมาเอาเองบ่แฮงเนาะ นั่นแหละ จั่งซั่นแหละ จั่งใด นี่แหละคือพุทธศาสนาถูกรังแก เฮาประกาศออกปกป้องเลย จะปกป้องแม่งเลย ก็นำแม่งเบิดทุกแบบทุกทางล่ะ จักบ่ล่ะ นี่หนทางแห่งความรู้แจ้ง นี่คือหนทางที่สิพาหมู่สรรพสัตว์ออกจากทุกข์ได้ ออกจากการเวียนว่ายตายเกิดได้ เฮาประกาศตัวเองออกเลย ศาสนาอื่นเฮ็ดได้ กูก็เฮ็ดได้ นั่น จั่งซั่นแหละ เขาสิมาฆ่าหยังได้ก็ได้เด้อล่ะเนาะ แต่ว่าเฮาก็บ่ยอม กูฆ่ามึงก่อนอยู่แล้ว อย่าคิดเด้ว่ากูสิยอม กูบ่แม่นภิกษุเมืองนาลันทาสิไปนั่งสมาธิเขาตัดคอเด้ มีแต่กูสิตัดคอมึงแหละก่อนเนาะ บ่ได้ย้านเด้ส่ำบาป นี่ ปกป้องส่วนหนึ่งให้ได้ส่วนหนึ่ง นั่นแหละ เหมือนพระโมคคัลลามันก็ยังเสียสละออกไป บัดสุดท้ายแล้วก็ชนะอยู่เด้ล่ะ ชนะ เพิ่นรู้ความลับในหั่นเว้ย รู้ความลับของเขาว่าอยู่หั่นอยู่นี่ก็คอยส่งข่าว ทางนี้ก็เป็นผู้แก้ก็ นั่นแหละ จั่งซั่นแหล้ว เขาเจ้าเสียสละเด้ล่ะ จั่งมาขนาดนั้นได้ แล้วก็พระแต่ละองค์แต่ละองค์ก็พูดถึงครับ เสียสละเพื่อประเทศชาติบ้านเมืองเบิดเด้ เสียสละเพื่อทุกๆคน เสียสละ ความเสียสละนี่เลยผลักดันให้เข้าสู่หนทางแห่งการบรรลุธรรมเด้ ถึงบอกว่างานอันเป็นสาธารณกุศลนี่นะ มันสิเป็นเครื่องส่งเสริมบารมีให้ถึงเร็ว เป็นการเร่งรัดบารมีเด้ อยู่ในพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา คนที่ทำงานเพื่อสาธารณะได้ ก็ต้องมีจุดนี้เป็นเครื่องอยู่เหมือนกันนะ บ่ทันได้ถึงขั้นอุเบกขาแบบพระอรหันต์ดอก แต่ว่าสิ่งนี้ควร สิ่งนี้บ่ควรอยู่นะ นั่นแหละ จั่งละ ถ้ามันคอหลอแค่แหลหวงแนวอยู่แนวกินกัน คือจั่งอยู่ในวัดเฮานี่ ไปฮอดขนมเบิดล่ะ แนวอันนั้นเนาะ อันใดมันดีกวาดใส่ถุงเบิดแล้ว ขนาดมาอยู่ในหม่องถูกสอนอยู่ตลอดเด้ กินนำกันซะก่อน จั่งพากันปันกันเมือบ้าน อันนี้มันกินก่อนกัน จั่งปันทีหลังเลยว่านี่ โอ้ย มันคัก แต่กี้ยายอ้วนมันคักแล้ว ยายอ้วนนี่ได้เห็นแก่ตัวที่สุด ยายอ้วน อยู่นี่แหละ ข้อยบ่ได้ด่าไผลับหลัง แล้วก็นำต่อหน้าโลดเด้ เนาะ ตัวนั้นมันไปแล้ว ตัวนั้นมันไปภพใหม่แล้ว ดีแล้ว มันมีตัวแทน ถ้าเว้าเรื่องเฮ็ดงานก็เพิ่นเก่งกว่าหมู่ หั้นบ่แม่น เฝ้าด่านพักเจ้าของไว้ขาย ขนาดเอาใส่ผ้ามาแจ้งหันนี่ ให้กูซื้อ เบิ่งดูเฮ็ดนำกูนี่แหละ เฮ็ดอยู่ในที่ดินเฮานี่แหละ ปุ๋ยก็ของเฮา เครื่องสูบน้ำหดก็ของเฮาแหม ให้เฮาซื้อแหม เป็นเงินว่าซั่น โอ้ย แต่ว่าบาดเว้านี่ เบ้าอุ้ย สู้ซนหนักหนา น้ำตาไหลย้อยเปียก เขาเรียกตัวเขาเงินให้ซ้ำ เบิ่งดูมันเป็นธรรมดาเด้ แฝงเข้ามาด้วยผลประโยชน์ของตนอีก เอ้ย บัดนี้ก็ลักนั่นลักนี่ดูหลาย เรียกตัวลาว ลาวหาบ ลาวลัก ลาวหาบไปหน้าลาว ซื้อรถให้เลย เอารถนี่ไป เด้อ เจ้าจั่งบ่ได้หาบ เดี๋ยวโตนว่ะ ขนาดนั้นเด้ จั่งใดจั่งสิไปเห็นพระนิพพานได้ ก็ซั่นก็เฝ้าอยู่นี่แหละ มันสิมีตัวแทนอยู่ ตัวเป็นตัวตาย นั่นแหละ จั่งใดมันจั่งสิมาเข้าถึงคำว่าเสียสละตนเอง แม้กระทั่งชีวิตตัวเองก็เอา ก็ให้ได้นะ เพื่อประโยชน์ส่วนรวมนะ พวกพระทั้งเบิด ส่วนในตอนที่พระพุทธเจ้ามีชีวิตอยู่ อันตอนนั้นที่ได้เป็น มีบุญบารมีได้มาเกิดร่วมสมัยกับพระองค์ แล้วก็มารบกับพระองค์ มีแต่นักรบเบิดเด้ เคยเอาชีวิตเขาเสี่ยงตายเพื่อปกป้องผู้อื่นเบิด บ่ได้เกิดมาน้อยๆ เด้ เกิดมา แล้วก็ค่อยเสียสละชีวิตเพื่อผู้อื่นมาทีละชาติละเล็กชาติละน้อยมาจั่งซี้แหม หลายอันยังซื่อว่าสิได้ร่วมเกิดร่วมชาติกับพระพุทธเจ้าองค์นั้น เคยทำมานำกันตลอด ในสมัยโพธิสัตว์เป็นพระมโหสถนี่ โอ้ย เขาเจ้ารบกันธรรมดา รบบ่ได้ถือเอาความแพ้ความชนะเด้ พระมโหสถ รบเพื่อสิเกิดความประสานสมานมิตร เพื่อเกิดความเข้าใจกันเด้ พระมโหสถสิรบเอาทั้งโลกก็เอาได้ แต่ว่าบ่เฮ็ด มันธรรมดาบ่ เพิ่นเก่งคือหยัง นั่นแหละ มันยาวแล้วก็เป็นเรื่องที่ละเอียดลึกซึ้งขนาดเลย การรบของเพิ่นก็แยบคายพร้อม รบโดยใช้ปัญญาไปพร้อม ใช้เมตตาไปนำนี่ โอ้ ธรรมดาบ่ นั่นแหละ คนที่เข้าในเครือข่ายหรือได้เกิดร่วมสมัยพระพุทธเจ้าจั่งซี้นะ ก็เคยเฮ็ดมานำกันคักๆ นั่นแหละ เคยเป็นทหารมานำกัน เคยเป็นจั่ง ก็เป็นสัตว์ต่างๆ ก็ปกป้องสัตว์ด้วยกันเด้ สัตว์ นั่นแหละ ก็คือบางชาติเพิ่นเกิดเป็นพญากวางทองเนาะ กษัตริย์องค์นั้นมักกินกวาง จนว่าให้พวกทหารไปโห่เขาไว้ แล้วเฮ็ดคอกล้อมไว้ แล้วมาฆ่ากินมื้อละโตละโต จนสุดท้ายแล้วมีนางกวางผู้หนึ่งมันท้อง สิออกลูกว่าเร็วๆ นี่แหละ แต่พญากวางทองอาสา มื้อนั้นเขาก็นับ มื้อนี้เอาตัวนี้ มื้อนี้เอาตัวนี้ แต่ว่าพุ้นคิวเพิ่นอีกโดนอยู่ แต่อาสามาว่าให้กินผู้ข้าเถาะ แต่ผู้ข้ากำลังหนุ่มเลย พอดีเนื้อหม่องหั้นเนื้อมันก็สิแซ่บ กินผู้ข้าแทนซะ ส่วนนางกวางน้อยตัวนี้นั่นน่ะกำลังท้อง หนังเนื้อก็บวม มีแต่ไข บ่อาจสามารถสิเป็นรสชาติแห่งอาหารได้เลย กินผู้ข้าดีกว่า โอชะดี นั่นมึงด่า ครับ ไอ้พระราชานั่นได้ยิน โอ้ ขนาดสัตว์ยังมีเมตตา กูเป็นคนแท้ๆ กูสิชั่วกว่าหมาปานนั้นบ่ นั่นแหล้ว ก็ได้เว้า ก็คุยกัน พญากวางทองก็แสดงธรรม ทศพิธราชธรรมเฉยเด้ จั่งซั้นแหละ หลายอย่างอยู่ดอก พวกเฮาบ่รู้ว่าเขาเจ้าเสียสละแบบใด บัดนี้หมู่กวางทั้งหลายเป็นฝูงในหั้นเป็นพันๆ รอดออกไปเพราะว่าพญากวางทองเสียสละ นางกวางทองคนหนึ่งก็เกิดเป็นนางอุบลวรรณาในสมัยนี้ แต่ว่าล่ะ ตัวเพิ่นเองก็คือพระพุทธเจ้านั่นแหละ แต่ว่ากับกวางอิจฉาก็มีคือกันเด้ เทวทัต เทวทัต เป็นธรรมดาของพวกนี้นะ มันต้องมีคู่กันอยู่แล้ว เมื่อมีผู้สร้างก็มีผู้ทำลาย แต่ว่าผู้ทำลายนั่นแหละ จักเป็นบันไดให้เราก้าวย่างขึ้นเข้าสู่จุดสูงสุด จักว่าล่ะ ดุจดังว่าเป็นหินลับปัญญา ถ้าว่าหินลับปัญญานี่ เฮาก็เอามาจากอีพ่อใหญ่บัวดอก อีพ่อใหญ่เฮา นะ เอิ้นแต่อีพ่อแล้ว บ่เคยลืมจักเทื่อเลยล่ะ ก็แม้กระทั่งว่า แม้กระทั่งที่สถานที่ที่แห่งนี้เกิดขึ้นได้ เพราะว่าอีพ่อใหญ่บัวนี่ล่ะ อีพ่อใหญ่บัว จักพ่อใหญ่บัวบ่ พ่อใหญ่บัวบ้านตาด เบิ่งพ่อใหญ่อันบัวไปหาตึกแหเด้ คนละอย่างกันเด้ สิเอิ้นอีพ่อใหญ่บัว อีพ่อใหญ่บัวจั่งซี้ บ่แม่นพ่อใหญ่บัวหาตึกแห ม่วนหำอาบน้ำดอกเนาะ ตาสิน ผู้เฒ่าตะกี้เนาะ เหน็บปั๊บเข้าทางหลังโลด ตาสินเคยเห็นบ่เจ้า บ่แต่เคยเห็นแล้วเห็นพร้อมเนาะ นั่นแหละ เบิ่งเพิ่นเสียสละอันละ ยินแต่เขาเจ้าเว้าดอก คือจั่งพ่อใหญ่บัวนี่ หลวงตาบัวนี่ ก็ว่าเป็นพระนเรศวรแม่นบ่ล่ะ แน่ ก็เสียสละแบบนั้นแหละ โดยบริวารของเพิ่นเองที่เคยทำบุญทำบาปทำกรรมทำกรรมมานำกัน ผู้เกิดเป็นช้างให้เพิ่นขี่ก็มี ก็เฮ็ดมาจั่งซั้นเด้ล่ะ ก็มาสุดท้ายแล้วก็มาได้บวช มาได้บรรลุธงบรรลุธรรม เพราะว่าเสียสละมาทุกภพชาติจั่งซั้นล่ะ ลูกศิษย์ลูกหาของเพิ่นเองจั่งซี้ บรรลุไปตามๆ กันนะ ไล่เข้าไปฮอดหลวงปู่มั่นในสมัยนั้นสมัยนี้ก็ยังได้ บ่ไล่ดอก เขาสิด่า เว้าเรื่องของเจ้าของดีกว่า ง่ายดี จั่งบ่ได้ไปหาเดาเนาะ แต่จริง เสียสละ บอกว่า แค่ของเล็กๆน้อยๆก็ยังเสียสละบ่ได้ สิไปเว้าอิหยังกับชีวิตเจ้าของเองเนาะ นั่นแหละ เคยเฮ็ดประโยชน์หยังคืนแก่มนุษย์และสัตว์ทั้งหลายหรือยัง ตัวเอง ถามเจ้าของได้นี่ ทุกๆคนนั่นแหละ เคยถามเจ้าของบ่ กูนี่หาอยู่หากิน ย้านแต่บ่ได้บ่ดี บ่มีบ่เป็น ย้านแต่บ่เหนือหมู่ชนะหมู่ มีทุกแบบในกลเล่ห์เพทุบายกลไกสิได้มา ได้มาก็ไปหาอ้างเขาเด้เนาะ อ้างเขา อ้างเขาว่าจั่งซั้นจั่งซี้ แต่ผู้ใดหาบ่ได้ก็ไปดูถูกเขาเด้เนาะ มีหาหยังได้คนนี่แหม นั่นแหละ ถ้าเขาได้มาก็อิจฉาเนาะ ถ้าเขาล้มก็เหยียบย่ำซ้ำเติม โอ้ย เป็นแนวนั้นเด้คน คนแปลว่าวุ่นวายเด้ จั่งซั้นล่ะ พวกมีของอยู่ของกิน มีหน่อไม้บ่ได้ปลูกแม่งดอก แต่มันเกิดเอาเองแต่ชาติใดล่ะ แต่ยามใดดอก ได้ปันไฮ่ปันนามาแล้ว หวงหน่อไม้ หาแนวฮั้วมาอ้อมไป โอ้ย เบิดชีวิตมึงมีค่าเท่านั้นบ่เนาะ แค่หน่อไม้ หรือหม่องหาเห็ดนั่นบ่เนาะ หรือแค่อันปลูกบักถั่วดินเขาไปลอยกินแหน่จักหน่อยก็บ่ได้บ่ หรือแค่สวนอ้อยบ่ สวนมันบ่ สวนยางบ่ นิดๆหน่อยๆหนึ่งเด้ บ่ได้เสียหาย เขาบ่ลักไปเบิดสวนดอก ยังก็ดี แก่หัวมันบ่ โอ้ย ค่ามันส่ำกันกับพวกเพี้ย พวก รู้จักเพี้ยบ่ จั่งซั้นแล้ว ชีวิตเขามีค่าส่ำกันกับเพี้ยเลย คนหวงพวกนี้ก็ไปนั่นแหละ เพี้ย แต่ว่าปวกนี่เป็นยากอยู่ ต้องไปเป็นนักการเมืองขี้โกงซะก่อน กับข้าราชการโกงซะก่อน ตกนรกหมกไหม้ซะก่อน คักๆนักๆซะก่อน จั่งค่อยไต่ลำดับลำเต้ามาเรื่อยๆ บริวารของมหาเวกีก็ 2,000 ครบเบิดทั้ง 2,000 จั่งซั้นแหล้ว ในโลลุวะ 2,000 ไล่โลลุวะ ตาปะ มหาตาปะ เวตรณี ไล่ขึ้นมาฮอดสัญชีพะผู้นี้ อย่างละ 2,000 2,000 เด้ มันธรรมดาเด้ ตุ๊จักแม่นเท่าใด มันหลายปันเนาะ เอา 2,000 คูณ 8 เบิ่ง ตาสิน จักสิได้เท่าใด นั่นแหละ แล้วจั่งมาเป็นเดรัจฉานอีกทุกชนิดพร้อมเด้ ป๊าด ทุกชนิด แต่เดี๋ยวนี้เฮาก็ พวกนักวิทยาศาสตร์ยังบ่ทันได้สำรวจเห็นนะเด้ ว่ามันมีอีกหลายๆอย่างที่บ่ทันได้เห็น แต่ว่ามันแล่นข้ามขั้นข้ามลาดไปเบิ่งดาวอังคาร จั่งซี้แล้ว สร้างอาวุธฆ่ากันได้บัดนี้ บ่ทันได้รู้จักหยังดอก ที่เว้ามาให้เห็นสังสารวัฏ หรือให้เห็นทุกคนว่า พวกเฮานี่มันเคยตกนรกมาทุกแบบแล้วล่ะ พวกเฮานี่เป็นสัตว์เดรัจฉานมาทุกรูปแบบแล้ว เพราะว่าความเห็นแก่ตัวของเฮาเอง เห็นแก่ตัว เห็นแก่อยาก บังคับข่มเหงรังแกซึ่งกันและกัน ยอมรับเจ้าของเด้อ แต่ละคนเนี่ย เฮาเคยสูนให้พี่น้องบ่ หรือเฮาเคยโมโหให้กับหมู่เพื่อนร่วมโลก หรือที่ทำงานร่วมกันบ่ เคยอิจฉาเขาบ่ เคยใส่ร้ายเขาบ่ เวลาเขาได้กว่าตัวเองมานี่ อิจฉาเขา แล้วก็ใส่ร้ายเขาพร้อม กล่าวตู่ใส่ร้ายอย่างอื่นๆ สะออนจักดอก ภาษาจั่งซั้น มันขายยาบ้ามาหั่น นั่นเด้ บางคนก็ โอ้ย ขายโตหั่น ไปเด้ บางคนก็ไปเว้าว่าเขาเป็นเมียน้อยนะ เมียหยังก็ซ่าง หีแม่มึง มันแม่นหีมึงตั๊ว แม่นบ่ล่ะ เนาะ ตาสิน เขาสิขายหยังก็ซ่างเขาเป็นหยัง ตั้งแท้น่ะ ความอิจฉาริษยาอยู่ในโตคนผู้นั้น นี่ให้ทุกคนน้อมเข้ามา น้อมเข้ามา กูก็เป็นซั่นอีหลีเว้ย กูเป็นคนเห็นแก่ตัว กูเป็นคนอิจฉาริษยาคน กูบ่ได้เสียสละอิหยังจักอย่าง กูบ่ได้เสียสละความเห็นแก่ตัว เห็นแก่ได้ เห็นแก่อยู่ เห็นแก่กิน เห็นแก่ชื่อเสียงเด้เนาะ เห็นแก่ยศถาบรรดาศักดิ์ จั่งซั้น แล้วกูเคยเอาเปรียบคนแบบนั้นแบบนี้ เคยใช้กลเล่ห์เพทุบายในการอยากได้ของเขาก็มีเนาะ เคยลักบ่ ลักบักหุ่ง ลักบักม่วง ลักนู่นนี่ ทั้งลักแม่งเบิดซุแนวเด้นี่ บ่ลักแต่สัตว์ใหญ่ จั่งซั้นแหล้ว บักม่วงก็เคยลัก บักหุ่งก็ลัก บักงิ้วก็ลัก อ้อยก็ลัก เคยแม่งเบิดซุแนวล่ะ หากบ่แม่นเบิดซุแนวแบบทางนั้น ข่มเหงข่มขืนไผดอก ลักอยู่กินซื่อๆนี่ ฟาดเอาบักม่วงหน่วยหนึ่ง แม่ใหญ่อัน ตัน ตุกตัน ขาจ้อม ตีนจุ่ม ลักบักฮอดขาเขา ที่จริงบ่แม่นของเขาดอก เขาหวงหรือว่าของเขาซื่อ ขึ้นเอาอยู่บักสูงเนาะ นั่นแหละ บัดนี้เฮาลองน้อมเข้ามาเด้อว่า ถ้าเฮาบ่พ้น จักบ่ครับ ถ้าเฮาบ่พ้น ทุกสิ่งทุกอย่างเฮาต้องกลับมารับปุ๊บทุกอย่าง ในสิ่งที่เฮากระทำไว้ พวกเจ้าใส่ขี้ฮวกมาจักโต พวกแม่ชีเฒ่าๆ มื้อนี้ นับก็บ่ได้เนาะ ขั่วแมงจีนูนมาจักโต เป็นเบิดทุกโตนั่นแหละ ลองเบิ่งเด้อ ถ้าบ่พ้นนั่นแหละ ไปลักบักม่วงเขามาอยู่บ่ ไปลักปลาข่อนเขาบ่ ลักเป็ดลักไก่ ตีไก่ตีกาเขาบ่ ค้อนฟาดหมาเขาขาหักขาหันบ่ เคยโมโหรุ่นนั้นบ่ เคย เป็นจั่งซี้บ่เคย พวกผู้หญิงหั้นคัก แต่จะ เวลามันหีขึ้น สะเทือนคือหยังเด้ มันแจ๊ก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 เข้าคือหยังเด้ ใส่อารมณ์ตาดูนตาแดงออกเด้ โอ้ย พวกเป็นประจำเดือน เนาะ ตาสิน แม่เฒ่าตาสินนั่นคัก จั่งซั้นแหละ เคยดูถูกคน เคยข่มเหงคนบ่ จั่งซั้นแหละ สรุป หมายถึง หมายคือรวบออกมาว่า กูเป็นแบบนั้นแบบนี้ ถ้ากูบ่พ้น กูต้องรับเบิดเด้ รับแน่นอนอยู่แล้วเด้อ สิบอกให้ แล้วกรรมเมื่อ 100 ล้านอสงไขยที่แล้วก็บ่รู้ล่ะ มันสิมาให้ผลเฮาจักบัดนี้ เรื่องของกรรมเป็นการให้ผล เป็นเรื่องที่ละเอียดลึกซึ้ง จนว่าพระพุทธเจ้าบอกว่าเป็นอจินไตย อย่าไปคิดเถาะ เจ้าสิมาเรียงลำดับเป็นสเต็ปสเต็ป มันเรียงบ่ได้นั่น จั่งซั้นแหละ หลายอย่างที่พวกเฮาทำผิดมา ด้วยความบ่รู้แหละ บัดนี้เฮามาคิดถึงตอนเฮาจี่หอยเนาะ สิเป็นหอยหยังก็แล้วแต่ เฮาจี่ถิ่มใส่ไฟโลดเด้ เฮาบ่ย้านเขาเจ็บเขาปวดเด้ แม่นบ่ล่ะ บาดเจ้าของอันสะเก็ดไฟคงใส่หน่อยๆ หนึ่งสูนว่าซั่นเนาะ จี่อีปู จี่หอย จี่ตั๊กแตน แมงมัน ถิ่มลง ถิ่มลง จี่ปลา เผาปลา ปลาดุก ปลาเข็ง เนาะ รู้จักปลาเข็งบ่เนาะ บ่รู้จักกะซ่างดอก พวกบ่มีการศึกษาเนาะ บาดนี้เฮาลวกหอยแครง คิดอยู่บ่ว่าเขาสิเจ็บ คิดอยู่บ่ว่าเขาสิฮ้อน บ่คิด บ่คิดแต่ว่ามันเป็นอาหารเนาะ นั่นว่าซั่น คิดแต่ว่าจั่งซั้น เฮาหั้นเซียนหาปลาอยู่แล้ว เก่งคือหยังนี่ แล้วเอาส้อมสับมัน มันเป็นบาด เป็นรู เป็นโกน เทคนิคการให้มันมีชีวิตยืนๆ เอาเกลือใส่จักหน่อย ใส่ในปลาเป็น ใส่ในน้ำ เพิ่นน่ะบอกเขาอีก บ่ตายง่ายเด้ เพิ่นน่ะยังมาอวดเก่งอยู่ บ่ตายง่ายเด้ ยังไปบอกเขาอยู่ จนว่ามันอิด มันนิ่ว หัวโตเบิด เพิ่นก็บ่ตาย นั่นแหละ เอาส้อมสับเอาจั่งซี้ ขังไว้ เนี่ย เว้าเรื่องเจ้าของเด้ เว้าเรื่องนั้น แต่ปลานี่เก่งคือหยังนี่ จั่งซั้นล่ะ บัดนี้พวกเฮาเด้ เคยจี่ปูบ่ ถิ่มใส่ไฟเลยเด้ มันแล่นออกมาว่าซั่น มันฮ้อนเนาะ ปู ตั๊กแตน หอยนี่บ่มีขา เนาะ แต่ละโตนบ่ นั่นแหละประเภทสังเสชะอันชนิดหนึ่ง ซึ่งเป็นประเภทนั้น หอยนั่นแหละ มันบ่มีตา มันบ่มีหูพร้อม มีแต่สัมผัสทางกาย สัตว์บางชนิดมีสัญญา บางชนิดไม่มีสัญญา บ่มีปัญญาพร้อม พวกกิ้งกือ พวกไส้เดือน พวกปลวก พวกหอย สังเสชะ พวกทั้งหลายเหล่านี้ล้วนแล้วแต่เป็นนักการเมืองโกง เป็นเสนาบดีโกง เป็นอำมาตย์โกง ปุโรหิตโกง แต่ว่าเรื่องสมัยเก่า ซุมื้อนักการเมือง กับพวกทหาร พวกตำรวจที่โกงกินเลือดเนื้อเชื้อไขประชาชน แน่นอนอยู่แล้ว หนีบ่พ้นก็แล้วกัน แต่เฮาสิออกชื่อนายพลใหญ่ๆ ที่ตายไว้นี่ ตอนนี้ในมหาอเวจีเฮาก็ออกชื่อได้เบิด แต่ว่าเขาบ่เชื่อก็เลยบ่บอก เพราะว่ามันบ่ทันนะ อยากพิสูจน์กับตายลงไปเบิ่งแล้วก็จั่งมาบอกว่านี่เนาะ ตาสิน นักภาวนาเขารู้จักเบิดนั่นแหละ ผู้เขามีอุปนิสัยทั้งรู้ทั้งเห็น เขาบ่เว้า เขาบ่ได้ปากบอนคือเฮา เฮาก็บ่บอนปานใดดอก เขาบ่ออกสื่อ จักหน่อยลูกเขาก็เป็นนายพลอยู่เดี๋ยวมันมาฆ่าเฮา มันก็ไว้แต่เฮ็ดประโยชน์กับผู้อื่นเอาเลยเนาะ นั่นแหละ ถามเจ้าของเบิ่งเด้อ ว่าเฮานั่นน่ะ ซ่อนฮวกมาเท่าใด พวกผู้หญิง ก้อยเอาแมงระงำ แมงอีด แมงคาลิโซ มาอ้อใส่กัน ใส่แมงตับเต่าพร้อมนะ ตะคอน แมงตับเต่าใส่ผักอีตู่หอม มีกุ้ง มีกุ้งอันหน้าธรรมดาน่ะ ป่นออกมาสุกแล้วแดงๆ เด้ แต่สินจะคิดพ้อว่าซั่นเนาะ จั่งซั่นแหล้ว ปลามันบืนไปหากิน ตาสินลาวเว้าให้ฟัง บ่เคยได้ปลาใหญ่จักเทื่อ ลาวสั่นว่าซั่น ลาวว่า ลาวสิเอาไปอ้างเมียลาวล่ะ บ่แม่นหยังดอก ดีใจหลาย เพราะว่าหยัง บ่ได้คิดว่าเขาย้าน บ่ได้คิดว่าเขาหนีบืนหากินเด้ เฮาก็หากินคือกันเนาะ ก็เลยเอาเขาล่ะมากิน ซั่นแหละ เอาไปอ้างเมีย คนขี้ย้าน คนขี้ย้านไปหากินแหม เอาไปมาย้านหลายไปบ่ได้ เอาเมียไปนำ ตาสินลาวสิเอาเมียไปเป็นแนวกันผีเด้ เพราะเมียลาวเป็นตาย้านกว่าผีอีก เอาไปใส่เบ็ดกับเมียไปนำเด้ ก็ซั่นแหละ มันสิย้าน เดี๋ยวนี้ก็ย้านคือเก่าล่ะ บ่ว่าสิเซาเด้ ซั่นแหละ หลายอย่างที่พวกเฮาเคยทรมานสัตว์ต่างๆ เนาะ ผู้ใดเคยทรมานแบบใด มันก็อยู่ในใจเจ้าของนั่นแหละ อยู่ในความทรงจำของเจ้าของเองเบิดเด้ นั่นว่าล่ะ ต่อยก้นหอยเท่าใด เอ้า คิดออกบ่ จื่อบ่ได้ดอก ขั่วแมงจีนูนเท่าใด ไปซ่อนฮวกมาใส่ขี้ฮวกเท่าใด นั่นแหล้ว สารพัด ถ้าบ่ควรระวังดีๆ ที่แนะนำให้ทุกคนอยู่นี่มันง่ายๆ หนึ่งนะ แค่ทรงฌานเจริญฌานบรรพตก็ไปต่อข้างหน้าก็ได้ตั๊ว อย่างต่ำๆ ก็ดี เห็นบ่ล่ะ อย่างต่ำๆ บอกพรหมโลกพุ้นเด้ บ่เอาเด้สวรรค์ ผู้ใดเฮ็ดเป็นแล้วก็เฮ็ดซุมื้อซุมื้อโลด ทรงฌานนั่นแหละ เพียงแค่ปฐมฌานนั่นแหละ มันก็ขยับไปเองดอก ให้เฮาสำนึกระลึกคืนหลังเด้อว่า เฉพาะสัตว์เดรัจฉานต่างๆ เนี่ย เฮาก็ฆ่ามาเท่าใด แล้วเฮาเอามันไปขายเท่าใดอีก อันฆ่ากินบ่เป็นปัญหาปานใดเด้ ฆ่ากินเป็นอาหารนี่ บาปก็แค่ว่าสะเก็ดไฟฟงใส่หนึ่งดอก บ่มีผู้ใดกล้าเปิดเผยดอกกรรมอันนี้ แค่ คือเวลาเฮาไปเป่าไฟฟู่ฟู่นี่แหม สะเก็ดไฟฟงใส่หน้าใส่แขน หรือบางครั้งก็ไปเหยียบไฟ หรือจับไฟ หรือก็โดนหนามเกาะจังซี้แหม จักบ่ล่ะ นี่แหละมันชดใช้กันไปแล้ว เพราะบารมีเขาบ่สูง คุณของเขาบ่มากพอให้พอ จักบ่ล่ะ คุณที่มากมายสูงสุดที่อันดับหนึ่งคือพระพุทธเจ้า ที่สองพระอรหันต์มาเรื่อยเด้ จั่งไล่ลงมาบัดนี้ เป็นคนมาเรื่อย ไล่ลงมา คนพระโพธิสัตว์ แล้วก็หรือผู้กำลังทำโสดาบัน โสดาปัตติมรรคอิหยังก็ว่าไป คนที่ทำคุณประโยชน์ หรือผู้ทรงศีล ผู้ทรงฌานจังซี้เนี่ย คุณของมันก็ไล่ถอยมา ไล่ลงมาหาสัตว์เดรัจฉานก็เป็นช้าง เป็นม้า เป็นงัว เป็นควายเด้ ช้าง ม้า ควาย วัว ไล่ลำดับมา ส่วนสัตว์เดรัจฉานมาเป็นอาหาร เป็นรับ จริงๆ มันก็มารับเศษกรรมของมันอย่างหนึ่ง เรียกว่า แต่ว่าเฮาสิสร้างกรรมของเฮาเอง คือเอาเขาไปฆ่าเจ้าเอาของนี่ เอาชีวิตของเขาผู้อื่น เพื่อแลกเป็นเงินเป็นทอง เพื่อสนองตัณหาตนเอง เฮาก็เลยเป็นบาปตรงนี้ เข้าใจบ่ล่ะ เฮาไปทรมานมัน คือ สัตว์ที่มีคุณรองจากคนคือควาย ช้าง ม้า เข้าใจบ่ล่ะ แล้วก็งัว สัตว์พวกนี้ แม้กระทั่งอูฐ ถ้าเว้าเรื่องของต่างประเทศนำ อูฐก็แม่นเด้ มันลาก มันของ มันทำงานทดแทน มันใช้หนี้ใช้กรรมของมัน จั่งซั้น รองจากคนเด้อ ส่วนปูส่วนปลาก็เป็นเศษกรรม ที่เฮาเป็นบาปเพราะว่าจิตเฮาโลภ ซ่อนมาได้หลายๆ ก็ไปขายก็มีเนาะ จั่งซั้นล่ะ ปลาก็เหมือนกัน ทรมานขังมันไว้นั่นนี่ คือตัวเฮาเองนั่นแหละ นี่แหละ มันเป็นเพราะว่าความโลภของเฮาเอง บางทีหาอยู่หากินจนป่วยก็มี มันบ่ได้พักได้ผ่อน เพราะว่าหยัง ความโลภมันดันหา หา หา แม่นบ่ซั้น นั่นแหละ เลยเป็นบาปแบบนั้น แต่ แต่ส่ำสิเอามาอยู่มากินเป็นหยัง ไปเถอะ หลายๆ คนยังกังวลว่า อยากมาอยู่ แต่ว่าหังละบ่ทันได้ ว่าซั่น อุ้ย แต่ละได้มันสิมาอิหยังเนาะ ก็บรรลุอรหันต์ไว้หยังบ่เด้ ก็ต้องแย่งกระชากลากกันมา ต้องฝืนกันมา สิให้พร้อมในการปฏิบัติธรรม สิพร้อมในการบวช บ่มีจักคน แม้กระทั่งพระพุทธเจ้าก็บ่ได้พร้อมในการบวช แม่นบ่ มีแต่ฝืนใส่เลย แม่นบ่ล่ะ ลูกเพิ่นก็หาก็ออกมื้อนี้ เมียเพิ่นก็มี นางสนมเพิ่นก็ 74,000 คน เมียก็มี ลูกก็มี เมืองก็มี แน่ จักสิอิหยังสิขึ้นชื่อว่าพร้อมหมอ บ่มีความพร้อมเด้ แล้วเพิ่นเลยฝืนใส่เลยแน่ ฝืนมา คนที่พร้อม จักมันเป็นจั่งใดคำว่าพร้อมเนาะ ก็ผู้รองลงมาในความร่ำรวยหรือว่าความอยู่ดีกินดีของมันคือพระยสะ มีปราสาทสามฤดู แล้วก็มีนางทาสบริวารคอยบำรุงบำเรอเอาใจ หลังละ 1,200 คนเด้ ถ้าขนาดนั้นกูเป็นหยัง กูคือทุกข์แท้ กูคือทุกข์แท้อยู่เด้นั่นน่ะ จักสิพร้อมเป็นจั่งใด นั่นแหละ เพราะว่าเขาเจ้าเคยสร้างบุญสร้างกุศลมาเรื่อยๆ แล้วก็เคยเป็นนักรบ เคยเสียสละตัวเอง ปกป้องผู้อื่นมาเรื่อย เคยให้ทาน เคยรักษาศีล เคยรักษาประเทศชาติ เคยเสียสละชีวิตตัวเองเพื่อผู้อื่นเด้ พวกนี้จะมาได้ พวกนักบวชแต่ละองค์แต่ละองค์เนี่ย เขาจะเว้าประวัติเขาเจ้า มีแต่เคยเป็นรบเพื่อชาติบ้านเมือง เพื่อผู้อื่นเด้ นั่นแหละ เฮาเว้าใกล้ๆ นี่คือพ่อใหญ่บัวจั่งซี้ หลวงตาบัวนั่นแหละ เพราะว่าในตำราเขาเจ้าว่าจั่งซั้นเนาะ หรือเขาเจ้าในวงกรรมฐานเขาเจ้าเว้ากันนะ ว่าเพิ่นเป็นพระนเรศวรนะ ซั่นแหละ ก็เสียสละบ่หลาย กอบกู้ประเทศชาติบ้านเมือง ทำเพื่อผู้อื่นเนาะ แล้วก็บริวารของเพิ่นหลายๆ อยู่ในหั่น ก็เคยก็ไปนำกันเบิดนั่นแหละ จั่งซั้นแหละ ก็สิเว้าเรื่องพระพุทธเจ้าก็หังหลายแล้ว สิเว้าก็บ่ถืก มันหลายโพด นั่นคือเหตุเป็นคติตัวอย่าง ตัวอย่างให้เฮาเห็นว่า เขาเจ้าเสียสละเพื่อผู้อื่นเด้ บ่ว่าสิเป็นพระอรหันต์ บ่ว่าสิเป็นไผ ที่ได้บรรลุอรหันต์นะ เข้านิพพานไปนะ มีแต่เสียสละ เสียสละเรื่อย เสียสละเรื่อย เอามาก็จั่งมาเห็น เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา แต่ว่าถ้าเว้าเรื่องพระพุทธเจ้า สมัยเสวยชาติ พระโพธิสัตว์เห็นอยู่ เห็น ก็ย้อนเห็นนั่นแหละ ก็ย้อนรู้นั่นแหละ ก็เลยว่าพวกเฮามันเกิดเพราะความบ่รู้ แต่ว่าเพิ่นเกิดเพราะว่ารู้ เมื่อรู้แล้วก็เกิดความเมตตาสงสารกับหมู่สรรพสัตว์ทั้งหลาย เลยสละตัวเองเพื่อเป็นตัวอย่าง ทำให้ดู ทำให้ดู นี่หนทางพระนิพพาน ต้องสละตัวเองมาแบบนี้ สละความสุขส่วนตัว สละเงินทอง สละลูกเมีย สละเบิดทุกอย่างแล้วไปมา แม้กระทั่งชีวิตเจ้าของเองนะ นั่นน่ะ พวกเฮาอีหยังเด้ หาลางมื้อก็สิเอาถาดตีหัวกันอยู่ แย่งอัน หยังกัน แย่งขนม อยากกินขนม เนาะ ตาซิม แย่งขนม หรือแย่งมาม่าบ่ แม่นบ่ จั่งซี้แหล้ว มีอีหลีเด้ล่ะ มีหั่นแหละ แต่ว่าด่าไว้มันก็ตีกันแหมอีหลีแหละ มันจะกินมาม่า จะกินขนม โอ้ย ได้ด่าไว้ตลอดเด้ ว้าย ตะกี้ว่าเขาบ่เอาแล้วแม่ชี บ่รับ บ่รับ บ่เอา บ่เอา พวกนั้นได้สึกเปกแม่ชีมาอยู่นำ จนว่าได้เขาได้สึกมาได้จั่งได้อยู่ บัดจักแล้วยังเป็นจั่งซี้บุ มันเป็นจั่งซี้บุ มันเลยเป็นเปิดโอกาสให้ซะ ตะกี้ว่าเฮาสิอยู่แต่เฮาเนาะ เฮาบ่ได้สนไผอยู่แล้ว จักแล้ว บ่ได้อยากให้มันเป็นจั่งซี้ มันต้องเป็น เป็นก็เป็น บัดนี้พวกที่มาทำงานกุฏิวิหารต่างๆ ที่มาเฮ็ดส้วม เฮ็ดส้วมห้องน้ำ เฮ็ดกุฏิ ถางป่า หมู่นี้ ล้วนแล้วแต่เป็นหนทางว่าเสียสละความเห็นแก่ตัวของเจ้าของเอง พญาคอนลาวก็เฮ็ดไปส่ำนั้นล่ะ ฝีมือลาวตัดหญ้า เฮ็ดได้ส่ำนั้น เอ้า อุปปารมีเด้อ สิบอกให้ การสละแรงงานแรงกายของตัวเอง นี่สละของภายในกาย เทียบเท่ากับสละเลือด เขาว่าของในกาย จักว่าล่ะ หมายถึงแรงกับของเอง ถนัดไผถนัดมัน บ่ซั้นสิมีเอตทัคคะบ่เนาะ แม่นบ่ล่ะ เป็นผู้เลิศในทางตัดหญ้า พยากรณ์กับเมีย เลิศในทางตัดหญ้า มา สมัยนั้นตั้งว่าได้เนาะ เลิศในทางตัดหญ้านี่ ตัดสินเลิศในทางขับรถ จั่งซี้บ่ เมียเจ้าเลิศในทางใด เลิศในทางด่าบ่ นั่นแหละ มันก็ถนัดไผถนัดมัน เฮ็ดไปไผเฮ็ดไปมัน พญานายเป็นหัวหน้าช่าง เป็นพาหมู่เฮ็ด เฮ็ดไป นั่นก็เสียสละความเห็นแก่ตัวของเพิ่นเด้นั่นน่ะ นั่นแหละ ผู้ปลูกต้นไม้ก็เสียสละไป ถ้าเขาบ่ยอมก็เครียด บ่ได้เสียสละเด้อันนั้น อยากให้เขายอม โอ้ มาเฮ็ดเอายอม มักยอมเนาะ พวกมาให้อยากหมู่ยอม เฮ็ดเอามักยอมซื่อๆ เด้อ จำไว้ บ่ได้เสียสละอิหยังเด้นั่นน่ะ เฮ็ดเพื่อให้เขามายอม จั่งซั้นแหละ บอกว่ามีสมอง มีปัญญาอิหยัง ตื่น จั่งสิว่าจั่งใดเนาะ เฮ็ดจั่งใดมันจั่งสิขึ้นไปถิ่มทุกสิ่งทุกอย่างในโลกอันนี้ออกไปนิพพานได้ แม่นบ่ล่ะ จั่งซั้นแล้ว ตั้งแก๊งสไตล์ จับกลุ่มนินทาครูบาอาจารย์เนาะ อยากคุมให้ อยากให้เพิ่นเฮ็ดจั่งซั้นจั่งซี้ โอ้ย มันอยู่นำกูยาก มันอยู่หาแม่มึงหยัง สุคือพวกกันไปหม่องใหม่ เพิ่นจะอยากหัววะ อยู่นำเพิ่นก็ได้ เพิ่นเงินบ่ล่ะ อยากควบคุมเพิ่นให้เฮ็ดจั่งซั้นจั่งซี้ เอานั่นเอานี่ ผู้นั้นผู้นี้เด้เนาะ เป็นจั่งใดล่ะบาดนี้ นั่นแหละ มาเฮ็ดเอาหยังแนวนั้น เฮ็ดเอาหน้าเนาะ ระวังสูหน้าบักใหญ่เลย ก้มตกลงดินหมดแล้ว อยากได้หน้าเว้ย หน้าบักใหญ่ฮ้อนๆ เด้พวกนั้นเนาะ หลายอย่างอยู่เด้อ สิบอกให้ เฮ้ย จั่งใดสิว่าเสียสละได้ ส่ำแค่อยากให้คนยอมซื่อๆ กูก็เงิดหลาย คนด่าเฮาหังมักเนาะ ตาสิน บ่มัก ถืกด่า ยังกะเถียงว่าบ่มัก โอ้ย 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 สมพรเป็นหน้าแบบนั้นแหละ ไปเกิดเป็นแมงบงหารชาติต่อไป โอ้ย เสือสิเป็นแมงบงหารได้ ไปแนวใหม่ซะก่อน สิก็มีนี่ นั่นแหละ หลายอย่าง สมควรดึงเข้ามาใส่ตัวเอง เฮาลองไล่ตามความเป็นจริงในชีวิตเฮาผ่านว่า กูนี่ใส่ขี้ฮวก แต่เปาะแต่เปาะเท่าใด กูนี่ขัวแมงจีนูนเท่าใด กูนี่ป่นกบป่นเขียดเท่าใด กูนี่ป่นปลาเข็งปลาคอเท่าใด เนาะ แม่นบ่ล่ะ พวกผู้ชายก็หาไล่เอาของเจ้าของเองตั๊ว ไปลักเป็ดลักไก่เขามาฆ่าเท่าใดก็เลยเนาะ ฆ่างูเท่าใด ต้มงูเท่าใดก็ว่าไป ใส่เบ็ดแบบใดนี่ เฮาก็ยังไล่เรื่องของเฮาเอง เฮ้ย หลายคักกูนี่วะ นับประมาณบ่ได้เลย สำหรับปลาในชาตินี้ก็ดี หลายแบบ ลักอ้อยเขาก็ลัก ลักม่วงก็ลัก แต่กี้ลักฮอดหมากงิ้วเนาะ หมากงิ้วอ่อนๆ นะ กัดกินเด้ เป็นจั่งซั้นแหละ แต่กี้หมากม่วงอกล่องอกแหล่งบ่มีเด้ มีแต่หมากม่วงสอเนาะ ตาสิน หาลักเอานำสวนคนนั่นแหล้ว ของเฮาบ่มีเว้ย แน่ เฮาก็ยังคิดได้เบิดนั่นแหละ อันใดเฮ็ดมา พวกเฮาเด้บัดนี้ แต่ว่าถ้าเฮาสำนึกสำเนียก ถ้ากูบ่พ้น กูได้เป็นเบิดทุกอย่างเด้นี่ ที่ว่าความคิดของเฮา ถ้ามันออก ความคิดหนึ่งแค่นาทีหรือเสี้ยววินาที 3 วินาที ต่อล้านภพ บ่ธรรมดาเด้ เฮาสิมีความไวของจิตขนาดนั้นหรือบ่ บ่เข้าใจ เป็นของละเอียดเกิน ถือว่าเฮาเว้าเองเด้บัดนี้ โอ้ย ก็เว้าเองตั๊ว บ่มีผู้ใดเว้าให้แหม เนาะ แต่ก่อน แต่ว่าเคยคิดพ้อบ่ ในหายใจเดียวนี่ 3 ล้านภพนี่ สิเข้าใจบ่เด้อ ถ้าไปเกิดตรงนี้ปุ๊บ แล้วมันสิต่อของมันเองไป เพราะว่าเป็นหมาจั่งซี้ปุ๊บ นี่เริ่มแล้วนี่ แล้วมันเจ็บจักสิไปใส่แน่อีกเด้อ มันเลยเป็นครบ 3 ล้าน ผู้ จักสิอธิบายไปหยังดอกว่าพ่อกำกานี่ มันสิว่ากำกาสัมปจักหยังมืดตึ๊บ แล้วเฮาลองระลึกนึกถึงสิ่งที่เฮาเคยเฮ็ดไว้ แล้วก็สำนึกด้วยตนเอง ยอมรับผิดด้วยตนเอง คนเฮาต้องยอมรับความจริงในตนเอง สิบ่ได้เห็นความจริง ความจริงหนทางแห่งความบริสุทธิ์ สิบ่เห็นแน่นอน มันสิมีแต่มานะทิฏฐิปิดบังอั้นตู้เจ้าของไว้ พวกนี้บ่ยอมรับ บ่ยอมเสียสละ จั่งซั้น คนที่บ่ยอมรับความจริงย่อมบ่ได้รับความจริงเด้อ คนที่ยอมรับความจริงสิเห็นความจริง มันสิสำนึกเข้าถึงความรู้สึกของจริงๆ มันสิสะอึกสะอื้นของมันจริงๆ เด้ นั่นแหละ แต่ขนาดแค่ว่าให้เอาเฉพาะตัวเองรอดได้นี่ ก็ยังสิจักสิสำนึกบ่ ไปก็ดีเนาะ สิไปว่าหยัง เฮาสิพาผู้อื่นรอด เป็นผู้นำให้ เป็นพยายาม จั่งที่ว่า เห็นเขาสงครามกัน ความรู้สึกมันไห้ หัวใจร้องไห้ ความรู้สึกไห้ อดอยาก สะอึกสะอื้นสะเทือนเขา ธรรมดา เด็กๆ เด็กน้อย ถืกรถชนบ่ แม้กระทั่งเห็นคนทุกข์คนยากนำบ้านนำเมือง ก็พอแฮงก็ได้ ความอยากให้เขาพ้นไป โอ้ ถ้ากูอุ้มสูขึ้นไปได้ กูก็อุ้มไปแล้ว หั่นเด้ อุ้มขึ้นไป ยัดเข้าไปในห้องประตูนิพพาน ใส่กุญแจล็อกไว้ อย่าออกมา อย่าออกมา พุ้นเด้ สิภาษาหยังกับอิจฉาริษยากันในวัดเนาะ แม่นบ่ จั่งซั้นแหละ มองเห็นโทษ โทษคือความยึดมั่นถือมั่นของเจ้าของเอง อีกอย่างหนึ่งก็พวกเว้าเพื่อให้สำนึกในความผิดต่างๆ ที่ตัวเองเฮ็ดมาแล้วนะ ว่าเคยฆ่านั่นฆ่านี่มาบ่ ได้เป็นเบิดซุแนวเด้อ นั่นคือเว้าบ่ให้ประมาทนั่นเอง สิเว้าถึงผู้เสียสละขนาดนั้น ขนาดผู้มาอยู่เฮ็ดอยู่ในวัด อีหยัง แค่ว่ามาหาแค่ผลประโยชน์ของตน แค่อยากให้ย่องมันซื่อๆ ก็มี มันก็งึดหลายเนาะ นั่นบ่ล่ะ นั่นแหละ เว้าทั้งหลายเบิดนี่นะ คือบ่ให้ประมาทในการอยู่กับลมหายใจ อย่าหนีออกจากกาย เวลาใดที่ท่านหนีออกจากกาย หมายถึงความคิดหนี เวลานั้นท่านก็ย้ายที่ทุกข์ทันที จิตมันมีที่ตั้ง ความรู้สึกสิไปเกิดกับบุคคลที่เฮาคิดถึง รัก อาลัย ห่วงหา หึงหวง เกลียด โกรธ หวังทำร้ายและทำลาย สองอย่าง ก็คิดถึงคน เห็นบ่ล่ะ ฮักลูก ฮักหลาน ฮักผัว ฮักเมีย รัก อาลัย หึงหวง แต่ว่าบุคคลผู้ทำไม่ให้ถูกใจ โกรธ เกลียด น้อยอกน้อยใจ หวังทำร้ายทำลาย สองอารมณ์ เกิดโดยอบายเบิด จากบัดนี้ แล้วคิดที่สละตัวเองเพื่อ หรือให้ทานโดยบ่หวังสิ่งใดตอบแทน หรือมีความคิดว่าจะไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตหรือทรัพย์สิน ยาก แม่นบ่ล่ะ ยากอีหลีเด้ ยากมากๆ เลย ครับ หมู่ฮักหมู่แพงกันแท้ๆ เขาย่องอีกผู้หนึ่งสูนละทางหนึ่งเนาะ ความจริงเด้ มื้อนี้ก็ดี ถ้าไผบ่ยอมรับความจริง ผู้นั้นก็สิบ่เข้าถึงความจริง ความจริงคือสัจจะ สัจจะคือโลกิยสัจจะ แล้วก็โลกุตระสัจจะ มันสิบ่เข้าสู่คำว่าโลกุตระสัจบ่ได้ เพราะธรรมอันอยู่ หรือธรรมอันเพื่อพึงกระทำให้ถึง หรืออยู่ในโลกนั่นเอง เห็นความเกิดดับในความคิดของเจ้าของบ่ได้ พวกนี้ ถ้าบ่ยอมรับความจริง มันมีแต่สิมานะ มีทิฏฐิต่างๆ ยกอ้างแต่เหตุผลของตนเนาะ แม่นบ่ล่ะ คนจะเอาเหตุผลเจ้าของก็เป็นไง ก็เรียกว่า อุปาทานสี่ อุปาทานสี่ เวลาเฮาคุยกัน ส่วนมากจะเอาเหตุผลของเจ้าของมาสู้กันเนาะ ทิฏฐุปาทาน เอาความคิดของตัวเองเป็นใหญ่ คุยกันนี่คือเอาความคิดเจ้าของเป็นใหญ่ อยากให้คนอื่นยอมรับ แล้วค่อยยกหาเหตุผลมาอ้าง สีลัพพตุปาทาน จากการได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้เป็น ยึดมา มาอ้าง แสดงความคิดอ้าง ที่อ้างนั้นเพราะกามุปาทาน ความพอใจในรูป ในรส ในกลิ่น ในเสียง แล้วก็สิยกเอาตามเหตุผล ตามเหตุการณ์พร้อม แล้วก็อัตตวาทุปาทาน อารมณ์ความรู้สึกได้เกิดขึ้นแล้ว อัตตะคือตัวตน จักบ่ล่ะ ที่จริงแล้วมันเป็นก้อนอันเดียวกันเด้อ มันบ่แม่นแยกอยู่ไผอยู่มันเด้ ถ้ามีสิ่งหนึ่งแล้วก็ย่อมมีสิ่งหนึ่ง เพราะสิ่งนี้มีสิ่งนี้จึงมี อิมัสมิง สติ อิทัง โหติ ถา อิมัสสุปปาทา นิรุชฌติ ถ้าหยุดเหตุ คือหยุดความคิดได้ สิ่งนั้นก็ไม่มี จักบ่ล่ะ วิธีหยุดก็คือเอาความคิดของเฮาหยุด หยุดตรงใด หยุดในลมหายใจนี่แหละ อาศัยลมหายใจเป็นฐานเป็นเบื้องต้น นั่นแหละ เอาตามพุทธเจ้าโลด พุทธเจ้าสอนเฮา เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าออก บาลีว่าอานาปานสติ จักบ่ล่ะ เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าและออก เป็นเบื้องต้น หลังจากประคองความรู้สึกที่ลมหายใจเข้าออกเย็นๆ อยู่ในโพรงจมูกเฮาได้แล้ว ต่อมาอาการปีติก็สิเกิด ในสภาพร่างกายเฮา ปีติมีห้า บางทีก็ขนลุกขนพองสยองเกล้า เรียกว่าอุทกาปีติ บางทีก็ขณิกาปีติเกิด เรียกว่าจุกอกปลื้มน้ำตาไหล บางทีก็โยกหน้าหลังและซ้ายขวา บางทีก็เห็นแสงป๊อบๆ แวบๆ บางทีก็เหมือนกับว่ากายลอยขึ้น หรือพองขึ้น อ้วนใหญ่ขึ้น แต่ว่าสำหรับวิธีของเฮา เฮาสิสร้างกรรมฐานขึ้นมาอันหนึ่ง เพื่อสิเฝ้าสังเกตจิตเจ้าของเอง เฝ้าสังเกตความรู้สึกตัวเอง ไม่ให้มันคิด ความคิดไปถึงบุคคลใด นั่นแหละ หม่องหั้นเป็นดุจดังภพแล้วเด้ จักบ่ล่ะ ภพเป็นดังพื้นนา หมายถึงที่สิไปเกิด อาศัยบุคคลผู้นั้นเป็นเครื่องคิดถึง ก็เลยจิตมีที่ตั้ง ตั้งคิดถึงคนผู้นั้น เมื่อคิดถึงคนผู้นั้นแล้วก็สิปรุงแต่งไปในทางรักและทางเกลียด อารมณ์เกิด ภพเกิด เฮ็ดจั่งใดบัดนี้ บ่ให้มันภพ เฮาจึงหาที่อยู่ของจิต หรือทำความรู้สึก ทำให้จิตตั้งมั่นในความเป็นหนึ่ง เป็นเอกัคคตาจิต เอกัคคตารมณ์ คือทำความรู้สึกอยู่ในเรือนกาย ณ จุดใดจุดหนึ่ง แต่เฮาเอามาตั้งไว้ตรงกลางระหว่างคิ้วหรือหน้าผากเฮาเอง อาศัยลมหายใจนี่แหละ เป็นเบื้องต้น คนฝึกไปแล้วสิเข้าใจ คนบ่ทันได้เป็นก็คิดเอา ว่าอย่าหนีออกจากลมหายใจกับความรู้สึกที่นิ่งนวลอยู่กลางหน้าผาก ถ้าเบื้องต้นชำนาญดีแล้ว ก็อยู่แค่เบื้องที่สอง ขั้นที่สองอยู่กับความรู้สึกในกาย ถ้าความรู้สึกในกายนี่หาย แสดงว่าไปมีความรู้สึกกับบุคคลอื่นที่คิดถึง แต่ว่าละ นั่นแหละ เป็นวิธีที่ง่ายแล้วแต่ละคน ขึ้น การทำให้เกิดขึ้นเป็นของทำได้ง่าย แต่ว่าการรักษาเอาไว้นี่ ให้สืบต่อสืบเนื่อง สันตติ แปลว่าต่อเนื่อง เป็นสิ่งที่ทำได้ยาก แต่ว่าก็ไม่เกินความเพียรของมนุษย์ จักบ่ล่ะ ความเพียรความพยายามของเฮาเอง เฮ็ดไปทุกมื้อ ทุกมื้อ ทุกมื้อ เดี๋ยวก็ มันก็เริ่มชิน เริ่มชำนาญเอง นั่นแหละ ชินชำนาญแล้วมันก็จะคอยจับความคิดได้ ความคิดไปปุ๊บ ดึงกลับมาลงก่อน คิดถึงขึ้น มันคิดถึงผู้อื่น กุมมันคิดถึงลมหายใจ มันคิดไปอีกแล้ว กุมมันมาเรื่อยๆ เรื่อยๆ เรื่อยๆ เดี๋ยวก็เกิดความชินและชำนาญของตัวเองดอก สุดท้ายแล้วก็สิเห็นเองดอกความคิด เห็นร่างกายตัวเองหายใจ หรือเห็นร่างกายตัวเองมีความรู้สึกอันเป็นหนึ่ง ความคิดไปต่างหาก ผู้รู้ก็อยู่ต่างหาก แล้วก็เลยผู้รู้เข้าไปอีก มันก็พ้นตัว เอา สัมปทาน ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม